H랑 영어랑 맞아. 나와. 알았어, 알았어, 먹어. 아, 미안해. 먹어, 먹어.
여긴가? 추워. 때렸어. 지금 촬영해야 되는데 지금. 얘들아, 준동아. 아니 오늘 파티해야 되는데 지금 뭐 하는 거야? 진짜? 아 이슈가 있긴 했었어. 쓰레기를 먹은 바람에 그 종이 쓰레기를 먹는 바람에 바로 병원 데려가서 다 재워내는 것 때문에 난리가 났어. 쟤는 우리 가족 생일 파티 처음이잖아. 아 그러네. 아 자기 생일 파티를 했었나는데? 아 오늘 해보네. 처음이어가지고. 자 우리 장미야 먼저. 이게 진짜 이게 먹어봐. 참치랑 연어랑 부당에서 먹을 수 있는 거잖아. 퀄리티 좋다. 당연하지. 작년은 반. 나 어제 앞에 병원 이슈가 있었어가지고 그거 반만. 와, 아, 왜 그래? 싸워줄 거 아니야? 오, 잘 먹어. 잘 먹어? 여기 책이 이렇게 잘 먹다. 맞아. 얼마? 남친이 완전 생각이 어린 거야? 얘는 어떡하냐? 따뜻해. 밥은 따뜻해. 그래. 표정이 왜 그래? 역시 따뜻해. 아빠랑 관련된 거예요 역시. 아빠가 노래 부르는 적 좋아하는 거야. 이유가 없어요. 내가 진짜 아 여기서 한 번만 해봐. 왜요? 이게 지금 막 이럴 뻔해서 난리야. 싹다 해봐. 아, 잠깐만 그거 하면 안 돼. 싹다 나.